హలో గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. మీరు ఇంతవరకు నా ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే త్వరగా వెళ్ళి సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేసేయండి. ఫ్రెండ్స్, అందరు ఎలా ఉన్నారు? అందరు బాగున్నారా? ఫ్రెండ్స్, ఇవాళ వీడియోలో నేనేం చెప్పబోతున్నానంటే, మనం గనక కైన్ మాస్టర్లో ఏదైనా ఒక వీడియోని ఎడిట్ చేసేటప్పుడు మనకైతే లాస్ట్లో అయితే మనకైతే సౌండ్ అయితే ఆటోమేటిక్గా అయితే డిక్రీజ్ అయిపోతుంది ఫ్రెండ్స్. ఆ ప్రాబ్లమ్ని దాన్ని ఫేడ్ అవుట్ ప్రాబ్లం అయితే అంటారు ఫ్రెండ్స్. మనం ఏ వీడియో అయినా కానీ ఒక ఆడియో కానీ అప్లోడ్ చేస్తే ఆ వీడియోకి ఎండింగ్లో మనకైతే ఆటోమేటిక్గా సౌండ్ అయితే ఆటోమేటిక్గా డిక్రీజ్ అయిపోతుంది ఫ్రెండ్స్. దాన్ని ఎలా ఫిక్స్ చేయాలి అనేది ఈ వీడియోలో అయితే తెలుసుకుందాం ఫ్రెండ్స్. ఓకే దెన్ లెట్ స్టార్ట్ అవర్ వీడియో. హలో గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. దిస్ ఈజ్ బాలాజీ. మీరు ఇంతవరకు నా ఛానల్ని సబ్స్క్రైబ్ చేయతే త్వరగా వెళ్ళి సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. ఫ్రెండ్స్, మీ మొబైల్లో ఉన్న కైన్ మాస్టర్ అయితే యాప్ అయితే ఓపెన్ చేసేసి ఇక్కడ ప్లస్ సింబల్ కనిపిస్తుంది కదా, ప్లస్ సింబల్ పైన అయితే క్లిక్ చేసి ఇక్కడ 16:9 రేషియో అయితే మీకు కనిపిస్తుంది ఫ్రెండ్స్. దాన్ని అయితే సెలెక్ట్ చేసుకునేయండి. ఈ విధంగా సెలెక్ట్ చేసుకున్న తర్వాత మీకైతే ఈ విధంగా అయితే ఆప్షన్స్ అయితే వస్తాయి ఫ్రెండ్స్. ఇప్పుడు మీరు మీడియాలోకి వెళ్ళి ఒక బ్యాక్గ్రౌండ్ అయితే సెలెక్ట్ చేసుకున్నాను ఫ్రెండ్స్. నేను ఈ విధంగా అయితే వైట్ బ్యాక్గ్రౌండ్ అయితే సెట్ చేసుకున్నాను. అలాగే దానికైతే నేను నా ఇంట్రో అయితే యాడ్ చేస్తున్నాను ఫ్రెండ్స్. ఇక్కడ చూస్తున్నారు కదా, ఈ విధంగా అయితే నా ఒక ఇంట్రోని అయితే యాడ్ చేశాను. మీరు కనుక ఈ సౌండ్ అయితే వినండి, మీకైతే ఒక డిఫరెన్స్ కనిపిస్తుంది. ఇక్కడ మీరు కనుక చూసుకున్నట్టయితే మీకు ఇక్కడ చూడండి, స్టార్టింగ్లో ఇక్కడ సౌండ్ లెవెల్స్ చూడండి. ఇక్కడ మీరు చూసుకున్నట్లయితే మీకు ఇక్కడ ఒకసారి చూడండి, ఇక్కడైతే మీకైతే ఇక్కడ సౌండ్ లెవెల్స్ అనేవి హైలో ఉన్నాయి ఫ్రెండ్స్. ఇక్కడ రాను లాస్ట్లో మనకైతే సౌండ్ అయితే ఆటోమేటిక్గా అయితే తగ్గిపోతుంది ఫ్రెండ్స్. ఈ ప్రాబ్లమ్ని ఫిక్స్ చేయాలంటే మీరు ఫ్రెండ్స్ ఇక్కడ చూడండి, లాస్ట్లో చూడండి, ఎండ్లో ఇక్కడ చూడండి, మీ యొక్క వాల్యూమ్ అయితే ఆటోమేటిక్గా అయితే తక్కువ అయితే వస్తుంది ఫ్రెండ్స్. ఇక్కడ చూస్తున్నారు కదా, స్టార్టింగ్కి ఎండింగ్కి అయితే చాలా డిఫరెన్స్ అయితే ఉంది ఫ్రెండ్స్. ఈ విధంగా ఈ సౌండ్ ఫిక్స్ని ఎలా చేయాలంటే ఈ ప్రాబ్లమ్ని మీరు జస్ట్ మీ వీడియో పైన ట్యాప్ చేసి ఇక్కడ కనిపిస్తుంది కదా, మీ యొక్క సౌండ్ని అయితే ఇంక్రీజ్ చేసుకునేయండి. జస్ట్ మీరు సౌండ్లోకి వెళ్ళి ఈ విధంగా అయితే ఫుల్ 200 అండ్ ప్లస్ కంప్రెసర్ అయితే ఆన్ చేసేయండి. ఈ విధంగా ఆన్ చేసిన తర్వాత ఇక్కడ మీకైతే ఈ సింబల్ కనిపిస్తుంది కదా, ఇక్కడ సెట్టింగ్ సింబల్. సెట్టింగ్లోకి వెళ్ళగానే మీరు ఇక్కడ స్క్రోల్ చేయగానే మీకైతే ఆడియో వీడియో ఎడిటింగ్ అని ఈ విధంగా అయితే కనిపిస్తుంది ఫ్రెండ్స్. మీరు ఆడియోలోకి వెళ్ళి ఇక్కడ మీకు ఆడియో ఫేడ్ అవుట్ అని కనిపిస్తుంది కదా, ఇదైతే మీకు ఇలా ఉంటుంది ఫ్రెండ్స్. మీరు ఏం చేస్తారంటే ఫుల్ రైజ్ చేసి ఇక్కడ కనిపిస్తుంది కదా, ఈ ఎనేబుల్ని అయితే ఫేడ్ అవుట్ ఆప్షన్ అయితే ఆడియో ఫేడ్ అవుట్ని అయితే డిసేబుల్ చేసేయండి. ఈ విధంగా డిసేబుల్ చేసిన తర్వాత ఇక్కడ పైన మీకు కనిపిస్తుంది కదా టిక్ మార్క్, దాన్ని అయితే క్లిక్ చేసేయండి. ఇప్పుడు ప్లే చేసి చూడండి ఫ్రెండ్స్. చూసారు కదా, ఈ విధంగా మనకైతే ఆ ప్రాబ్లమ్ అయితే ఫిక్స్ అయిపోయింది ఫ్రెండ్స్. ఇక్కడ చూడండి ఎంత ఒకే లెవెల్లో అయితే మీకైతే సౌండ్ మొత్తం వీడియోకి అయితే ఒకే లెవెల్లో అయితే ప్లే అవుతుంది ఫ్రెండ్స్. ఒకసారి లాస్ట్లో ఇంకోసారి చూద్దాం. చూస్తున్నారు కదా, ఈ విధంగా అయితే ఈ ప్రాబ్లమ్ అయితే ఈ విధంగా అయితే చేసేసి ఫ్రెండ్స్. ఇప్పుడు మీరు జస్ట్ ఏం చేస్తారంటే దాన్ని షేర్ చేసి ఎక్స్పోర్ట్ చేసేయండి. మీరు ఎక్స్పోర్ట్ చేసేస్తే మీ యొక్క వీడియో అయితే ఆటోమేటిక్గా అయితే డౌన్లోడ్ అయిపోతుంది ఫ్రెండ్స్. మీరు జస్ట్ షేర్ చేసి మీకైతే ఎక్స్పోర్ట్ అనే ఆప్షన్ అయితే వస్తుంది. మీరు ఎక్స్పోర్ట్ అయితే చేసేయండి. ఈ విధంగా చేయడం వల్ల మీ యొక్క వీడియోకున్న లాస్ట్లో ఒక ఫేడ్ అవుట్ ప్రాబ్లం అయితే మీకైతే లాస్ట్లో తగ్గిపోతుంటుంది కదా, ఆ ప్రాబ్లం అయితే ఫిక్స్ అయిపోతుంది ఫ్రెండ్స్. ఈ విధంగా మీకైతే ఈజీగా అయితే మీ యొక్క ప్రాబ్లమ్ అయితే ఫిక్స్ చేసుకునేది ఫ్రెండ్స్. ఇప్పుడు మనమైతే ఒకసారి ప్లే చేసి చూద్దాం ఫ్రెండ్స్. వినండి ఒకసారి, పర్ఫెక్ట్గా అయితే మీ యొక్క సౌండ్ అయితే వినిపిస్తుంది. చూసారు కదా, ఈ విధంగా మన యొక్క సౌండ్ అయితే ఈజీగా అయితే ప్లే అయిపోతుంది ఫ్రెండ్స్. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్ అవర్ వీడియోస్. ఫ్రెండ్స్, మీరు కొత్తగా నా ఛానల్ని సబ్స్క్రైబ్ చేసుకుంటే
మీరు గంట సింబల్ని కూడా ప్రెస్ చేయడం మాత్రం మర్చిపోకండి. మీకు నా ఛానల్ యొక్క అప్డేట్స్ అయితే వచ్చేసాయి ఫ్రెండ్స్. ఓకే దెన్, థ్యాంక్స్ ఫర్ వాచింగ్ అవర్ వీడియోస్.